హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు మన ఛానల్లో కొత్తిమీర నిల్వ చట్నీ ఎలా ప్రిపేర్ చేసుకోవాలో ఈ వీడియోలో చూసేది. కొత్తిమీర నిల్వ పచ్చడికి కావాల్సిన పదార్థాలు: ఒక కట్ట కొత్తిమీర, అలాగే చింతపండు, అలాగే వెల్లుల్లి కారం అంటే కారం, ఉప్పు, జీలకర్ర, అలాగే వెల్లుల్లి, ఇవన్నిటిని నేను మిక్సీ పట్టుకొని చేసుకున్నాను. అలాగే చిన్నులపాయ. ఇందాక మనము కొత్తిమీర ఒక కట్ట తీసుకున్నాం కదా ఫ్రెండ్స్, దాన్ని మనము ఇలా కట్ చేసుకొని ఇలా చిన్న ఆరబెట్టుకోవాలి, తడి లేకుండా. ఒకవేళ తడి ఉన్నట్లయితే పచ్చడి పాడైపోతుంది. ముందుగా స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకోవాలి ఫ్రెండ్స్. ఒక కట్ట కొత్తిమీరకి 50 గ్రాముల నూనె యాడ్ చేసుకోవాలి. ఆయిల్ ఇలా హీట్ అయ్యాక 1 టేబుల్ స్పూన్ మినపప్పు, 1 టేబుల్ స్పూన్ ఆవాలు, 1 టేబుల్ స్పూన్ జీలకర్ర, అలాగే పసుపు, చిటికెడు ఇంగువ. ఒకసారి ఇలా బాగా మిక్స్ చేసుకోవాలి ఫ్రెండ్స్. ఇప్పుడు కట్ చేసి పెట్టుకున్న వెల్లుల్లిపాయ యాడ్ చేసి మరొకసారి బాగా మిక్స్ చేసుకోవాలి. ఇలా వేయించుకున్న తర్వాత కొత్తిమీరని యాడ్ చేసుకోవాలి ఫ్రెండ్స్. ఇప్పుడు ఒకసారి బాగా మిక్స్ చేసుకోవాలి ఫ్రెండ్స్. త్వరగా మగ్గడం కోసం నేను ఇక్కడ కొద్దిగా ఉప్పుని యాడ్ చేసుకుంటున్నాను. ఇందాక మనము కారంలో ఆల్రెడీ యాడ్ చేసాం కదా ఫ్రెండ్స్, ప్రిపేర్ చేసుకున్నప్పుడు నేను అక్కడ యాడ్ చేసేసుకున్నాను. అందులోకి దీన్ని మనము మిక్సీ పడదాం ఫ్రెండ్స్. ఇలా బాగా ఇలా ఫ్రై చేసుకున్న తర్వాత నాకైతే ఇది ఒక 10 నిమిషాల్లో ఉడికింది ఫ్రెండ్స్. సో ఇందాక మనము కారం పట్టుకున్నాం కదా, దానికి మనం టేస్ట్ తగ్గట్టు యాడ్ చేసుకోవాలి. మాకైతే ఇక్కడ మొత్తం సరిపోయింది ఫ్రెండ్స్. నేను మాత్రం 2 స్పూన్లకి 1 స్పూన్ ఉప్పుని తీసుకున్నాను. 2 స్పూన్లు కారానికి 1 స్పూన్ ఉప్పుని తీసుకున్నాను. సో ఇప్పుడు టేస్ట్ చూసుకోండి ఫ్రెండ్స్. ఒకవేళ మీకు కనుక ఉప్పు కారం ఏమైనా తగ్గినట్లు అనిపిస్తే ఈ టైంలో మనం యాడ్ చేసుకోవాలన్నమాట. ఇప్పుడు దీన్ని మొత్తాన్ని ఒక సర్వింగ్ బౌల్లో తీసుకుందాం ఫ్రెండ్స్. సో ఈ కొత్తిమీర నిల్వ పచ్చడిని ఇది మనం చల్లారాక ఒక ప్లాస్టిక్ కంటైనర్లో దీన్ని మనం స్టోర్ చేసుకున్నట్లయితే 2-3 మంత్స్ వరకు పాడవకుండా ఉంటుంది ఫ్రెండ్స్.